แล้วก็ขอแสดงความนับถือลุงหนาน แล้วก็ป้อน้อยหนุ่มผาจ้อตวย ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้ รายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ก็มาปะกั๋นคณะศรัทธาญาติโยม เหมือนเช่นเกย เป๋นประจ๋ำกู้วันอังคาร ตั้งแต่เวลาบ่าย 3 โมง จ๋นเถิง 5 โมงแลง โดยมีต๋นตั๋ว เกล้ากระผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน หลังจากตี้เฮาได้ฟังรายก๋านของป้อน้อยหนุ่มผาจ้อจบลง 3 โมง ถ้าเป๋นวันอังคาร ก็จะปะกับต๋นตั๋วอาตมาภาพ ในรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ก็อาตมาภาพก็จะได้นำสาระต่างๆ มาอู้มาจ๋า มาชี้แจ๋งอธิบายหื้อศรัทธาญาติโยมเฮา บางเตื้อก็อาจจะเป๋นเล่นไปพ่อง แต๊ไปพ่อง แต่ส่วนมากกำแต๊มันบ่ค่อยมี ส่วนมากจะเป๋นเล่นไปนักนะ อาตมาภาพนี่นะเนาะ มันจะเล่นไปนัก รายก๋านนี้ก็ออกอากาศพร้อมกั๋นหลายสถานี เป๋นต้นว่าสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม วัดพระธาตุม่อนปิน แล้วก็ตุ๊ปี้โจ้ สถานีวิทยุธรรมะของชุมชนห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต แล้วก็ท่านอาจ๋ารย์ชาวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านอุทัย ท่านปลัดอุทัยทั้งสองท่าน สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยเมตตาธรรม โดยก๋านเอื้อเฟื้อถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุวัดศรีปันเงิน สถานีวิทยุบ้านแป้นเรดิโอ สถานีวิทยุบุญญาวาสวิหาร จังหวัดลำปาง ถ้าว่าเป๋นภาคเมื่อแลงอย่างอี้ ภาคบ่ายภาคแลงอย่างอี้ก็สถานีก็บ่ค่อยนักเต้าใด สถานีก็บ่ค่อยจะนักเต้าใดเนาะ แต่เปิ้นก็ฟังกั๋นนัก ฟังกั๋นหลาย ก็อนุโมทนากับต้านหัวหน้าสถานีวิทยุ เจ้าหน้าตี้ช่างคอนโทรล ช่างเทคนิคทุกท่าน ตี้ได้ลิงก์สัญญาณ ลางท่อมพ่องเปิ้นก็จะฟังตางเฟ เฟซบุ๊ก ฟังตางไลน์ โทรศัพท์กาหยังกา ก็อนุโมทนาเน่อ ตี้เปิ้นได้ฟัง เปิ้นได้ผ่อตวยฟังตวย มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 23 พฤษภาคม พุทธศักราช 2566 เดือน 9 เหนือ เดือน 7 ใต้ ออกมานี่ 4 ค่ำ พร่ำว่าเป๋นวันอังคาร โอ้ เดือน 9 แล้วเน่อ ศรัทธาญาติโยม เดือน 9 เหนือ เดือน 7 ใต้ ออกมานี่ 4 ค่ำละ เผลอกำเดียวกำเดียวเนาะ วันเวลา กำเดียวก็ได้เดือน กำเดียวก็ได้เดือน ก็เยียะใดมันเนาะ กำเดียวก็ค่อยรอบเฮา กำเดียวก็ค่อยรอบ รายก๋าน เฮามาจัดรายก๋านกำเดียวหั้นเนี่ย เออ กำเดียวก็เถิงรอบแถมละ กำเดียวก็เถิงรอบแถมละ เสียตีนกับยอด วันนี้ต๋ามสโลก เสี่ยงโจคยกย้าย เกียง 59 รวิจันตัง เสียติ๊ดกับจ๋าน นะ วันนี้เดือน 9 เดือน 9 4 ค่ำ เปิ้นว่านอนป๋ายตี๋นตากแดด เออ วันนี้เป๋นวันผีหัวหลวง วันนี้นะ เป๋นวันผีหัวหลวง นอนป๋ายตี๋นตากแดด แล้ว 5 ค่ำวันพูก ผีแวดล้อมป๋องเอา ดู ฮ่อ บ่าอะละแต๊ ปุ้นมันจะไปได้วันพัดปุ้นเน่อ ลงเฮือสำเปาไปก๊า เออ มันจะไปได้วันดีวันพัดปุ้นลูก ใผจะมีก๋านมีงานหยังก็วันพัดปุ้นเน่อ แต่จากนั้นไป จากนั้นไปก็บ่าอะละนำละเน่อ เออ 6 ค่ำนี้ ลงเฮือสำเปาไปก๊า 7 ค่ำเคาะอยู่ท่าคอยโจร ดู 8 ค่ำสารวนบ่ฮู้เมี้ยน 9 ค่ำโดนเสี้ยนพญาราม 10 ค่ำหาความงามบ่ได้ แม่เฮ้ย ปุ้นน่ะ มันจะไปได้ก็ 11 ค่ำขี้ร้ายเกิดเป๋นดี ดู เออ อันนี้เอาต๋ามวันชัยฤกษ์กับวันผีหัวหลวง เออ อันตี้เป๋นวันดีนะ เปิ้นฮ้องว่าวันชัยฤกษ์ อันตี้วันบ่ดีนะ เปิ้นฮ้องว่าเป๋นวันผีหัวหลวง อันนี้ต๋ามต๋ำราบ่าเก่าบ่าเกื้อเน่อ ต๋ามต๋ำราบ่าเก่าบ่าเกื้อเปิ้นเล่าไว้ อาตมาก็เอามาสืบทอด หื้อศรัทธาญาติโยมเฮาได้ฟังกั๋น อาจจะเป๋นสาระประโยชน์กับศรัทธาเฮาบ่นักก็น้อย ศรัทธาญาติโยมตังหลาย โบราณว่าไว้ ว่าอโรคยาปรมาลาภา ความบ่มีโรคเป๋นลาภอันประเสริฐ ถ้าคนใดบ่เจ็บบ่เป๋น บ่มีโรคภัยไข้เจ็บอันใด เปิ้นฮ้องว่าเป๋นลาภอันประเสริฐ เป๋นลาภอันประเสริฐจาใด เพราะว่า โอ้ เปิ้นเป๋นนั้นเป๋นนี้ เฮาบ่เป๋นกับเปิ้น แสดงว่า เปิ้นเรียกว่าคนนั้นเน็ตพ่อง โรคภัยไข้เจ็บบ่เบียดเบียน สักพ่องนี่ก็ โอ้ มีก้าโรคหั้นโรคนี่ บึดก็ความดัน บึดก็ไขมัน บึดก็เบาหวาน อย่างอาตมา ต๋นตั๋วอาตมานี่นะ สามเถลินเน่อ ศรัทธาญาติโยม ล่าต๋ามล่ากิ๋นยาจะป้อขมหมดอะ แจ้งมาไขมัน เบาหวาน เออ บ่ใจ้หรอ แจ้งมาความดันเบาหวาน ยาลดน้ำต๋าล ดู ยาลดน้ำต๋าลนี่จะกิ๋นก่อนข้าวก่อนนะ กิ๋นก่อนข้าวก่อน ยาลดน้ำต๋าล แล้วก็ถัดลงมา เป๋นยาหยัง เบาหวานกับความดัน กิ๋นข้าวงายแล้ว แลงมา อ้าว ไขมันกับเบาหวานนะเมาะ เออ ฉะนั้นผู้ใดบ่เป๋นหยัง ไปกวดแล้วบ่ปะอะหยัง โอ้ เฮาตึงว่าเปิ้นนี่เสี้ยงตี้ละ เพราะว่าเปิ้นบ่เป๋นหยังนี่นะ ไปกวดไขมันก็บ่มี ความดันก็บ่มี เบาหวานก็บ่มี โอ้ ยกนิ้วหื้อ ไอ้เฮานี่มันมีเหียกู้อันนะ ศรัทธาญาติโยมว่า เออ กั๋นว่า เฮาบางที เออ น้ำต๋าลเฮาขึ้นก็ดี ไขมันเฮาขึ้นก็ดี หมอนี่ตำหนิเฮาขนาด ไปฉันหยังมาเนี่ย เฮาก็ปกตินะ ศรัทธาญาติโยม เฮาก็เลยปกตินั่นนะ เออ เฮาก็บ่ได้ฉันอะหยังผิดไป หมอเปิ้นว่าขึ้นแต๊ขึ้นว่า ก็เยียะใด เฮาก็บ่จ้างเยียะใด คุมก่ะ เออ ก็เฮาก็บ่จ้างจะคุมอย่างใด เออ เนาะ ก็เลยวันนั้นก็เลยอู้กับหมอว่า เออ โยมหมอบ่ถ้าจ่มอาตมา อาตมาเอาเพ่งเป๋นกรรมฐานไปละ อาตมาเอาเป๋นลมหายใจ๋เข้าออกกรรมฐานไปละ มันอย่างใดต้าน ก็อย่างใด หายใจ๋เข้าขึ้น หายใจ๋ออกลง แค่นั้นแหละ ถ้าไปกึ๊ดนัก หมอก็เลยใค่หัวไปเหีย ทีแรกตั้งท่าด่าเฮาจะดีลอ เออ ตั้งท่าด่าเฮาไปอย่างไปอย่างลอ ว่าเฮาบ่ควบคุม ว่าจะเปลี่ยนยาเฮาพ่อง จะเพิ่มยาเฮาพ่อง อือ บ่เพิ่มอะ ก็มันก็อย่างว่านะกะเนาะ บางเตื้อมันก็เฮาก็บ่ฮู้แต๊ เออ ก็มันหังยาสารพัดได้กิ๋น มันก็เหมือนรถเหมือนรางนะกะ ศรัทธาญาติโยมเนาะ รถรางตี้ศรัทธาญาติโยมขี่เนี่ย บ่ว่ารถเครื่อง บ่ว่ารถยนต์ ก๋านใดบ่ได้ซ่อม มันมีไปน้อย ส่วนมากมันตึงได้ซ่อม แม้แต่รถถีบก็เหมือนกั๋น เออ รถถีบเหมือนกั๋น ถีบไปถีบมา อ้อ โซ่หลุดพึด แหะ มันก็ได้แป๋งอยู่ดีอะลอ บางทีเฮาขืนผังตี๋นมันนะ บางทีเฮาขืนผังตี๋นมัน ลวดเล่นเข้าหน้าแข้งตั๋วเก่า มันตึงมีลอ เออ มันจะสมบูรณ์แบบ มันตึงมีอย่างคนเฮานี่เหมือนกั๋นนะ จะสมบูรณ์แบบ บ่เจ็บบ่เป๋นเหียเลยนี่นะ โอ้ มันน้อย เออ น้อยตี้สุด มันตึงมีพ่อง อย่างน้อยๆ ก็เจ็บหั้นเจ็บนี่ มันตึงมี จิตๆ จ๊อดๆ แล้วก็ปวดตางแข้ง บึกก็ลงตางขา เนี่ย มันตึงมีน้อยลอคนเฮาอะ โอ้ จะบ่หื้อมันมีเลย มันก็เป๋นไปบ่ได้ มันจะบ่ฮู้จุด เออ มันจะบ่ฮู้จุดของมัน คนโบราณเปิ้นว่าจาใด คนโบราณเปิ้นว่า ฝนบ่ตก บ่ฮู้จักเฮือนใผฮั่ว บ่ฮู้ว่าเฮือนใผฮั่ว ฝนตกเมื่อใดเมื่ออั้นนะ จึงจะฮู้ เออ มันฮั่วจกๆ จักๆ เออ มันฮั่วตัดนี่ลู้อะ ถ้าฝนบ่ตก ก็เฮามุงก็มุงอั้นนะ เฮาไปฮู้ว่ามันฮั่วตังไหน เฮาก็ถ้าผ่อฝนนั่นนะ เอี้ย ก็ฝนมันตกแล้วมันลงหั้นโจก ก็มันไปยากหยัง เออ เอาอันน้ำคุไปตวงเหีย ปอมันย้อยเฮาป๊อก ป๊อก ป๊อก เออ ทีนี้เฮาก็หยดตั๋วนั้นนะกะ เฮาก็หยดตั๋วนั้นนะ ซอนตั๋วนั้นนะ บ่หื้อมันฮั่ว มันก็อี้อั้นลอ อย่างเฮาเจ็บเฮาเป๋นด้วยโรคาอาพาธ ตี้เอาธรรมะเข้าข่ม พุทโธเข้าข่มพ่อง เจ็บหนอ ปวดหนอ มันเจ็บแข้ง เฮาก็เจ็บแข้งหนอ ปวดแข้งหนอ เจ็บขาก็เจ็บขาหนอ ปวดขาหนอ เฮาได้ฮู้ก็มันเอาเวทนาเข้าข่ม มันก็เหมือนเฮาแป๋งเฮือนนั่นนะ ฝนตกมามันฮั่วตะนี้ลู เฮาก็แนจะหยดตะเนี้ย แนจะซอนตะเนี้ย อย่างเฮาเจ็บหั้นเจ็บนี่เฮาก็ฮู้ละ เป๋นเบาหวานก็กิ๋นยาไป เขาว่ามันบ่หายนะ ก็ไปฮู้ใหญ่ บางเตื้อมันก็บ่แน่ เตื้อมันหายก็เป๋นบุญของเฮา อันมันบ่หายก็บ่จ้างเยียะใด ก็กิ๋นไป คุมไป หื้อมันกุ้มเจ้นอายุเฮาไปอะ เพราะบ่าเดี่ยวนี้โรคภัยไข้เจ็บมันนัก ญาติโยม โรคภัยไข้เจ็บสาเหตุต่างๆ นี่นะ แต่ก่อนนี่เป๋นหญ้าไปโก๋งเนี่ยเนาะ เข้าไปหลกพึดพัดพึดพัด หลกขว้าง หลกขว้าง บ่าเดี่ยวนี้ลองไปนับได้นับหลกต่อ ถกออกมาก็บ่ได้ เพราะว่าบางทีเปิ้นฉีดยาไว้ บางทีมือเฮาไปแพ้กา หยังเฮาไปแพ้กาก็บ่ได้ ตี๋นเฮาไปถูกน้ำหญ้า บางทีมันเป๋นยาแทรกซึมไว้ ก็ทำหื้อเป๋นสาเหตุแห่งโรคภัยไข้เจ็บอะหยังหมู่นั้นได้ มันตึงมีสารพัดเนาะ ถ้าศรัทธาญาติโยม ฉะนั้นเฮาก็คุมไผคุมมันเอา คุมเอา หรือจะเอาเป๋นกรรมฐาน อย่างอาตมาว่านะ อาตมาภาพเอาเป๋นกรรมฐานละ เรื่องเบาหวานความดันนี่นะ หายใจ๋ออกขึ้น หายใจ๋เข้าขึ้น หายใจ๋ออกลง ขึ้นลง ขึ้นลง แค่นั้นแหละ อาตมาเป๋นกรรมฐาน มันจะขึ้นก็จ้างมัน มันจะลงก็จ้างมัน เฮาบ่สะหรี่มัน เฮาบ่เสียใจ๋กับมัน ใหม่ๆ นี่ โอ้ ทำใจ๋บ่ได้ ไปกวดใหม่ๆ หมอบอกว่าเป๋นเบาหวาน โอ้ ต๋ายละ เจ้าข้าเฮ้ย โอ้ ต๋อนแรกนี่กึ๊ดจ๋นจะเป๋นลมเลยนะ ศรัทธาญาติโยม ต๋อนแรกนี่นะ ฮู้ว่าเป๋นเนี่ย ปวดท้อใจ๋วิดใจ๋หวิว แต่ละเฮากึ๊ดไปแหมอย่างว่าเฮาจะกั๋วมันเยียะหยังเนาะ ไหนก็ไหนอะ กิ๋นยาไปเตื้อมันจับ ก็มันจับมันก็เป๋นบุญของเฮา อย่างตี้อาตมาว่าไปวันนั้นนะ ตี้อาตมาอู้ไปเมื่อค่ำวันเสาร์ ตี้ค่ำวันเสาร์ตี้อาตมาอู้เถิงเรื่องโรคโควิด ศรัทธาญาติโยมอาจจะว่า โอ้ บ่าเดี่ยวนี้มันหายละ แต่เมื่อใดเฮาประมาท มันบ่ใจ้หายนะ มันบ่ใจ้หาย ถ้าคนเฮาประมาท ก็จะเจอกับมันแหม ฉะนั้นก็ต้องป้องกั๋นใผป้องกั๋นมัน อย่างโควิดเนี่ย ถึงแม้ว่ามันจะดับวิดไปละ มันจะซาไปละ แต่เฮาก็บ่ควรประมาท มันเหมือนกับโรคหูดับนะ โรคหูดับหรือว่าโรคโคคัสซูอิด ตี้มันเกิดขึ้นกับจิ๊นหมู ถ้าเฮากิ๋นดิบ กิ๋นหยังไป มันก็ปิ๊กคืนมาอย่างเก่า เยียะ มันยังเป๋นได้ 10 กว่าปี๋ แต่โควิดเข้ามาประมาณ 2-3 ปี๋ เฮาจะไปประมาทว่าบ่าเดี่ยวนี้เปิ้นบ่เป๋นละ ถอดแมสออกเหีย ไปไหนก็บ่ใส่ก็ได้ เฮาจะไปประมาท เพราะว่าสถานก๋ารณ์อย่างอี้ โรคภัยอย่างอี้ เฮาก็บ่อาจจะฮู้ได้ ว่ามันหายแต๊ก่อ แล้วมันเกิดขึ้นมาแหมก่อ มันบ่แน่ มันบ่แน่ แต่ว่าไอ้ขั้นว่าได้ปิดวัดปิดวา ปิดบ้านปิดจอง ปี้ก็บ่ฮู้จักน้อง น้องก็บ่ฮู้จักปี้ นี่ก็คงว่าบ่มีละก้า อย่างอั้นก็ เนาะ แต่ในช่วงนั้นมันเป๋นช่วงใหม่ ช่วงตี้เป๋นใหม่นั่นน่ะ โอ้ บ่ได้หันหน้ากั๋นแต๊ๆ อะ ปี้กับน้องถูกได้จ่างกั๋นไปเลยก็ ปี้กับน้อง ป้อแม่กับลูกจ่างกั๋น บ่ตั๊กบ่ตอกั๋นก็มี ต่างคนต่างกั๋วกั๋น ต่างคนต่างกั๋วกั๋น ป้อแม่ก็กั๋วลูก จะไปมาเน่อ ดำหัวดำเก๊าอี่ป้อก็บ่ต้องมา โควิด ก็ก๋านว่ามาแต๊ก็มันเป๋นแต๊ เอาไปแปดไปป้อเปิ้น เฮาหาฮักเปิ้นแต๊ เฮาหาฮักเปิ้นแต๊ เอาโรคไปติดเปิ้น เอา หมู่ปี้หมู่น้องก็ซ้ำหัวแถมละแหละ ซ้ำหัวแถมละแหละ มันเป๋นต๋ามมันนะกะโล่นมา เอาป้อแม่มันติดไข้ตวย ติดโควิด ป้อแม่มันก็ได้กักตั๋ว นั่น มันกลับบ่เป๋นดีแหมละ แต่ยุคหลังๆ นี่เฮาก็ป้องกั๋นเอา ลุกไก๋ๆ มาก็ใส่แมสใส่หยังเอา ป้องกั๋น เพราะโรคภัยไข้เจ็บบ่าเดี่ยวมันง่าย มันง่ายขนาด ศรัทธาญาติโยม เมื่อก่อนนี้ถ้าใผเป๋น ถ้าใผบ่เป๋นก็เอากักตั๋วตี้บ้าน 1 เดือน ถ้าคนใดเป๋น เอาไปโฮงบาลสนาม เอาไปเจียงใหม่ปู๊น แรกเริ่มเดิมทีนั่นนะ โอ้ ถ้าใผเป๋น เอาไปอยู่โฮงบาลสนามปู๊น เอาไปกักอยู่โฮงบาลสนามปู๊น ไก๋ป้อไก๋แม่ ไก๋ปี้ไก๋น้อง ไก๋ตี้สุดเต้าตี้จะไก๋ได้ ถ้าคนใดเป๋น เอาไปกักตั๋ว 1 เดือน 1 เดือน ภายหลังมาก็มีก๋านอนุโลมปฏิโลมกั๋นได้ อนุโลมกั๋น คนใดเป๋น ก็อยู่ตี้บ้าน แต่ว่ากักตั๋ว ก็คือกักตั๋วอยู่ตี้บ้านนั่นนะ 20 วัน โด จากเดือนก็ก๋ายเป๋น 20 วัน จาก 20 วันก็เป๋น 10 วัน จาก 10 วันก็เป๋น 7 วัน อาตมาภาพอยู่ 7 วันนั่นนะ ศรัทธาญาติโยม ช่วงตี้กักตั๋วนะ ปี๋ 65 อาตมาโดนกักตั๋ว โอ้ มันทรมาน มันทรมานจาใด กว่าตี้มันจะผ่านวันไปแต่ละวัน แต่ละวัน เปิ้นเปิงเปิ้นว่าจาใด ก๋านทรมาน ก๋านทรมานคือก๋านรอคอย เมื่อใดมันจะแจ้ง เมื่อใดมันจะค่ำ นาน นานวันเวลานี่ก็ดูแกล้งเฮาแต๊เน่อ ไปเต้าคืบเต้าเยี่ยม ช่วงตี้เฮากักตั๋วนี่นะ โอ้ย อันเปิ้นเอาหยังไปหื้อเฮาก็ยังเป๋นนักโต้ษนี่ ศรัทธาญาติโยม เอาหยังไปหื้อเฮาก็เอาไปห้อยปากประตู๋หั้นน่ะ เคาะประตู๋ป๊อกป๊อกป๊อก เมี่ยงมีนี่เน่อ ต๋ำมานี่เน่อ เหีย ก็คือคล้ายว่า ออกมาเอาเต๊อะ บ่ออกมาเอาก็บ่ต้องได้กิ๋นน่ะ มันคล้ายอย่างเงี้ย กิ๋นบ่กิ๋นก็จ้างเต๊อะ อย่างเงี้ย ทีก็น้อยใจ๋นะ โห เฮาเป๋นขนาดนั้นกะอี้ เฮาเป๋นโรคตี้คนรังเกียจ แต่เฮาก็ฮู้ตั๋วเฮานั้นนะ เฮาก็ตัดปัญหา อาตมานี่บ่หื้อใผ ญาติโยมบ่หื้อใผเข้าไปตี้เฮาสักคนอะ ช่วงตี้กักตั๋วนั้นนะ บ่หื้อใผเข้า บ่ว่าละอ่อน บ่ว่าคนใหญ่ แม่ของอาตมา อาตมายังบ่หื้อเข้า โยมแม่จะมา บอกว่าโยมแม่บ่ต้องมา อยู่นอกคณะ เพราะเฮากั๋วเอาไข้ไปติดเปิ้น ก็บ่หื้อ บ่หื้อ บ่หื้อใผเข้ามายุ่งกับเฮา ถ้วยจานหวานจ๊อน ล้างคนเดียวหมด บ่หื้อใผได้มายุ่งกับเฮาสักอย่างอะ ผ้าครัวดัวด่าง บ่หื้อใผได้มาคุยหยังเฮา ช่วงนั้นนี่มันก็ มันเป๋นช่วงตี้น่ากั๋ว แต่ปี๋นี้นี่มันซาไป ไปไหนกั๋นได้ละ เฮาก็บ่ต้องประมาท ถ้าประมาทแล้วมันปิ๊กมาเนี่ย เฮาบ่ใจ้ฮู้หรอกมันจะปิ๊กมา อันนี้อู้เถิงขี้เก่าขี้หลัง แล้วก็เอาเลยเอามาอู้กั๋นว่าใผบ่มีโรคใดอะ โอ้ สุดแสนตี้จะประเสริฐแต๊ๆ ใผบ่มีโรคใดนี่ยกมือ 10 นิ้วหื้อ แสดงว่าคนนั้นเก่งสุดยอด คนใดตี้บ่มีโรค บ่มีโรค บ่มีภัยอะหยังนี่ม่วน อันนี้เอามาอู้กับศรัทธาญาติโยมในท่ามกลางบรรยากาศตี้ฮ้อนอบอ้าว ก่อนตี้อาตมาจะมานี่นะ ขะลึ่ง ขะลึ่ง ก่อนตี้อาตมาจะมาเถิงสถานีนี่นะ อาตมาว่า เอ้า ตังดอยหล่อนี่เอาละก้า ตังปากตางเจริญนี่ตกละก้า ก็บ่มีเฮา ก็บ่มี ตะวานี้ได้ข่าวว่าตังจ๋อมตอง ตังบ้านโฮ่งเนี่ย ตะวานี่นะ ได้ข่าวว่าตังจ๋อมตอง ตังบ้านโฮ่งฝนตก ก็ขะลึ่ง ขะลึ่งแต๊นะ ตั้งแต่ 3 โมง ตั้งแต่บ่ายโมงมา ตะวา ตั้งแต่บ่ายโมง บ่ายโมงนี่ฝนตกตังจ๋อมตองนี่ แต่ตังบ้านอาตมาก็ตกน้อยเดียว อ่อยน้อยเดียว พอดแพด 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 น้อยเดียว มีละ วันนี้ก่อนตี้อาตมาจะออกมานี่นี่ สายเหนือเฮาเนี่ยนี่ มันมาสายไหล่ปิงเฮาเนี่ย ขะลึ่ง ขะลึ่ง อาตมาว่า โอ้ มาแล้วเจอเหียก้า ต๋ำดอยหล่อเฮานี่ เฮ้อ ก็คือบ่มี มันจะตกตังใดก็บ่ฮู้อะ แต่ท่ามกลางบรรยากาศก็ฮ้อนอยู่นั่นนะ ศรัทธาญาติโยม ฮ้อนอบอ้าว ฮ้อนบ่ม่วนบ่งัน ฟังไปตางบ้านใก้ๆ อาตมา วัดบ้านหนองสลิง วันนี้เปิ้นก็มีประเพณีสรงน้ำพระธาตุ วันสุดท้ายเปิ้นวันนี้ ก็ฟังเปิ้นซออยู่หั้นนะ วันนี้นะ ฟังเสียงซอเปิ้น เปิ้นก็ก่ำลังซอก่ำลังหยังอยู่ ตี้วัดหนองสลิง ใก้ๆ วัดอาตมาหั้นนะ คนหลายโต้ง แต่กี้ก็ตังหัววัดหัววาก็แห่กั๋นเข้าไป วันนี้ก็แห่ไปวันค่ำ หัววัดหัววาตี้เปิ้นนิมนต์ไว้เนาะ วันนี้หัววัดหัววาท่านบัณฑิต ท่านพระอธิการบัณฑิต ปัณฑิตะ พรหมวังโส เปิ้นก็ โอ้ วันนี้ถ้าจะวุ่นวะวุ่นวายเนาะ วันนี้ แขกก็ดีต้อนฮับ หัววัดก็ดีต้อนฮับ ตุ๊ปี้เบนซ์เนาะ อี๊ดเนาะ วันนี้นะ เปิ้นเป๋นคนหนุ่มใหญ่ไฟแรง ตุ๊ปี้เบนซ์ เปิ้นแป๋งอะหยังก็ว่าเปิ้นมีก๋านวางศิลาฤกษ์กาวันนี้ เปิ้นมีก๋านวางศิลาฤกษ์อะหยังก็ เปิ้นจะแป๋งศาลาก๋านประเรียน ศาลาสองจั๊น อีกา วันนี้เปิ้นวางศิลาฤกษ์ตวยนะ ต๋อนเมื่องายแต่เจ๊ากะ 9 โมงแต่เจ๊าเปิ้นวางศิลาฤกษ์ตวย อนุโมทนาบุญกับเปิ้นตวยเน่อ ท่านพระอธิการบัณฑิต ปัณฑิตะ พรหมวังโส วันนี้เปิ้นก็มีก๋านสรงน้ำพระธาตุตวย แล้วก็มีงานวางศิลาฤกษ์ตวย บ่าเดี่ยวนี้เขายังซออยู่นะ เมื่ออาตมาออกมานี่นะ ซออยู่ ซอก็จะลวดดนตรีอะ มากะ ตะคืนนี่ก็อย่างมิสเตอร์เจ ตึงตั้ง ตึงตั้ง ตะคืนนี้ แล้วก็ไอ้เสียงเครื่องเขา ตึงตึงตั้งตั้ง วันนี้ก็ยังมีแหมคืนนึ่งอะกะ บ้านหนองสลิง แม่ก๊าแม่ขายน่าม่วนเนาะ ศรัทธาญาติโยม ป้อก๊าแม่ขาย จากนี้ไปก็จะเข้าสู่บ้านเวียงแล้วกะ วันพูกก็ขนมาบ้านเวียงละ ป้อก๊าแม่ขาย ป้อก๊าลูกโป่งกา อะหยังกา ปึงลูกโป่งอยู่แก้มป้อปูด เอ็นดูเนาะ ป้อก๊าแม่ก๊าลูกโป่งนี่นะ ปึงลูกโป่งอยู่แก้มปูดผู้ลู แต่บ่าเดี่ยวเปิ้นมีหยังก็เปิ้นใจ๊สูบเอา เปิ้นบ่ได้ปึงลูกโป่งอย่างแต่ก่อนเนาะ ก็ปึงลูกโป่งขายนี่มีอะ แก้มศรัทธาญาติโยมนี่นะ แก้มปูดมงมง เจ็บแก้มกิ๋นข้าวบ่ได้ แต่อันนี้บ่าเดี่ยวเปิ้นก็ใจ๊สูบใจ๊หยัง สูบลมเข้าไป ม่วนนะ จากนี้แหละ เมื่อคืนนี้วันพูกก็ขนกั๋นมาบ้านเวียงล่ะ บ้านเวียงก็วันพูกก็ลองไฟล่ะ บ้านเวียงหนองล่องนะ ตำบลวังผางนี่ เปิ้นก็ลองไฟล่ะ แล้วก็น้ำดิบน้อย วัดน้ำดิบ วัดน้ำดิบหลวง เนาะ 25 26 27 น้ำดิบ แล้วก็แม่อีฮอย เนี่ย อันนี้ไปตังลี้นะ แม่อีฮอย 28 29 30 ก็มาวังผางละ วัดวังผาง วัดวังผางตุ๊ปี้ผล เปิ้นจะมีงานประเพณีสรงน้ำพระธาตุขึ้นเนี่ยเหมาะ ดู ศรัทธาญาติโยมว่า จากวัดวังผางก็มุ่งเข้าห้วยปันจ๊อยกับจอมตอง ดู ป้อก๊าแม่ขายนะ โรยนี่สู้ป้อก๊าแม่ขายบ่ได้อะ ขายของเล่น ขายลูกโป่งลูกป่าง ม่วนแต๊ๆ อะ ขายลูกโป่งลูกป่าง ขายหยังต่างๆ ยิงปืนกา อะหยังก็น่ะ ยิงตุ๊กตากา หยังกา อะหยัง อาตมาก็บ่เข้าใจ๋ ละอ่อนเขาหุมไปเล่น ป้อก๊าแม่ขายนี่รวยช่วงเนี้ยเน่อ รวยช่วงเนี้ย รวยช่วงเนี้ย จากจอมตองแล้วก็อีมาเพ่มากะ สีเตี้ย จากสีเตี้ยก็อีมาร้องเครือกวาว จากร้องเครือกวาวก็อีมาต้นเผิ้ง ต้นเผิ้งแล้วก็มาหาวังสะแกง ดู โต๊ะ อลังการงานสร้างเน่อ แต่ละปี๋เนาะ หลังจากตี้ป้อก๊าแม่ขายก็บ่ได้ขายของมาหลายปี๋ ปี๋ใดก็โควิด ปี๋ใดก็โควิด 62 63 64 นี่โควิดเข้ายุ่งเฮา ซบเซาแม้กระทั่งวัดอะ ศรัทธาญาติโยม ปี๋ 63 64 65 นี่นะ ซบเซาแม้กระทั่งวัด คนเฒ่าก็บ่ได้ไปวัดไปวา ช่วงนั้น บางวัดบางวาปิดวัดปิดวา ถ้าใผจะเอาครัวหยังมาก็เอาไปตำไว้นอกวัดหั้น ดู ศรัทธาญาติโยมว่าเอาตำไว้ แป๋งโต๊ะแป๋งตั่งว่าเอาตำไว้นอกวัด เอามาตำแล้วก็เมือเหียเน่อ บ่ได้ไหว้พระฮับศีลเหีย เอาตำแล้วก็เมือ ปานอี้ตุ๊เจ้าเปิดเครื่องต๋ามสายอยู่วัดปู้น ปอนปอน ตุ๊เจ้าปั๋นปอนตางเครื่องต๋ามสาย ปั๋นปอนเครื่องต๋ามสายปู๊น เครื่องต๋ามสายประจ๋ำวัด เครื่องต๋ามสายประจ๋ำบ้าน ตุ๊เจ้าไปปั๋นปอนหื้อ ศรัทธาอยู่ตางบ้านไหว้ สาธุ โอ้ รันทดขนาดนะ วัดวาอารามบ่ได้ฟังเตสน์ฟังธรรมหยัง พระเจ้าปากหมองต๊องแห้งอะ ศรัทธาญาติโยมว่า ช่วงนั้นนี่นักแก่ แต่ว่ามาปี๋แล้วก็ปอยังแควนน้อย แต่ปี๋แล้วก็ลงกั๋นเป๋นโล่งเป๋นโล่งอะ เมาะโควิด ลงกั๋นเป๋นโล่งเป๋นโล่ง มาปี๋นี้นี่ก็ฮู้สึกว่าหายใจ๋โล่งกั๋นก้าหาเนาะ ปี๋นี้นะ อาตมาว่าหายใจ๋โล่งกั๋นนะ เอ๊ะ จะเล่านิทานหื้อฟังสักเรื่องเนาะ ช่วงแรกนี่นะ บ่าเดี่ยวนี้ก็ 3 โมง 38 นาที อาตมาว่าเข้าใจ๋ว่าจบอยู่ วันนี้มีละครมาเล่นเน่อ วันนี้มีละครมาเล่น ละครเรื่องหยังอุบไว้ก่อน บ่บอกเตื้อ ช่วงตี้สองก่อน เฮามาฟังนิทาน วันนี้เป๋นนิทานปื๊นบ้าน ตะกี้อาตมาภาพได้เล่าเรื่องเสียงต๋ามสายเนาะ ตี้ว่าพระคุณเจ้า ตุ๊เจ้าได้ปั๋นปอนหื้อศรัทธาญาติโยมผ่านเครื่องต๋ามสายประจ๋ำหมู่บ้าน เครื่องต๋ามสายประจ๋ำวัด อันนี้อาตมาภาพก็จะเอาในเรื่องเสียงต๋ามสาย มันเป๋นอย่างใดเสียงต๋ามสาย เปิ้นเล่าหื้อฟังว่า ยังมีป้อจายคนนึ่งนะ ป้อจายคนนี้นี่ เป๋นคนตี้บ่มั่งบ่มี ป้อจายคนนี้เป๋นคนตุ๊กข์ลอ เป๋นคนตุ๊กข์ และส่วนว่าป้อจายคนนี้ก็ไปฮักสาวตี้ข้างๆ บ้านนั้นนะ สาวข้างๆ บ้านนั้นเปิ้นก็มีฐานะดีหน้อย อี้เต๊อะ เปิ้นก็เถิงขั้นว่าเป๋นลูกผู้รากมากดีหน้อยอี้กะ แต่ว่าป้อจายคนนี้มันตุ๊กข์ ก็จึงถูกฝ่ายป้อแม่ของสาวเนี่ยกีดกั๋น ว่า โอ้ จะไปเอาเนี่ยอี่น้อยคนตุ๊กข์ จะไปเอา เอ๊ะกะ หาคนตี้มี แล้วไปบ่ปอมันกิ๋นเหล้าเมายา จะไปคบมันเน่อ เอ๊ะ มีอยู่ครั้งนึ่ง น้องบ่าวของสาวคนนี้นะ น้องบ่าวของสาวคนเนี้ย สาวตี้เป๋นกู้ฮักของป้อจายคนนี้นะ ก็เอาว่าวเนาะ เอาว่าวไปเล่น ป่อยว่าวขึ้นไป ป่อยว่าวขึ้นไปแล้วปรากฏว่าสายว่าวนั่นน่ะ ว่าวนั้นไปค้างอยู่ตี้หลังคาบ้านของป้อจายคนนั้น ว่าวของละอ่อนนี่นะ ว่าวของน้องแฟนเนี่ย นาดว่าไปค้างอยู่ตี้หลังคาบ้านของป้อจายคนนั้น ตึงเปี้ยะเลย ซึ่งละอ่อนคนนี้ก็ไปปลดบ่ได้ ยื้อบ่เติง เพราะว่ามันไปขำอยู่หลังคา ป้อจายคนนั้นก็กึ๊ดเอ็นดูละอ่อน ไหนๆ มันก็เป๋นน้องแฟนเฮา เดี๋ยวจะไปปลดว่าว จะเอาไปส่งหื้อ เอกอะ ในขณะตี้ก่ำลังจะปลดว่าวนั่นน่ะ เขาก็ได้ยินเสียง เขาก็ได้ยินเสียงดังมาจากป๋ายสาย ก็คือตี้ว่าวหั้นน่ะ ได้ยินเสียงดังต๋ามสาย เสียงดังมาจากบ้านของแฟน ซึ่งเขาก็เอียงหูฟังจากสายว่าว ก็ได้ยินเสียงได้ว่า ได้ยินเสียงชัดเจนว่าป้อแม่บอกว่า อี่น้อย อย่างใดอย่างใดนะ มึงจะไปเอาเน่อไอ้ตั๋วนี้นะ มันเป๋นคนตุ๊กข์คนยาก แล้วไปบ่ปอก็กิ๋นเหล้าเมายาตวย จะไปเอาเน่ออี่ แล้วก็ห้ามลูกบ่าว บอกว่าจะไปเอาว่าวเน่อ ว่าวนั่นนะ บ่ถ้าไปเสียดายมันนะ บ่เอาอะ ห้ามลูกบ่าว บ่หื้อไปเก็บว่าว จะไปเก็บว่าวบ้านมันเน่อ มันเป๋นคนบ่ดี อย่างไอ้จู๊ละอ่อน ป้อจายคนนี้ก็ฟังได้ยินชัดเจนนะ ได้ยินเสียงจากบ้านข้างเนี่ย ตี้มันมาจากสายว่าวเนี่ยนะ ได้ยินชัดเจน ป้อจายคนนี้ก็เลย มันถ้าจะเป๋นเวลาเมื่อคืนน่ะเนาะ น่าจะเป๋นเวลาเมื่อคืนตี้เขาอู้กั๋นน่ะ แต่เสียงมันไปผ่านสายว่าว แต๊บ่แต๊หมู่เน่อนี่นะ เสียงมันไปผ่านสายว่าว ทำหื้อป้อจายคนนี้ได้ยินชัดเจน ป้อจายคนนี้ก็เลยเอาเสียงเนี่ย ก็เลยประกาศ เลยเอิ้นไปดังๆ ก็ผ่านสายว่าวนั่นนะ ผ่านสายว่าวหื้อไปได้ยินเถิงบ้านของป้อแม่สาว ป้อจายคนนี้ก็เลยส่งเสียงผ่านสายว่าวนั้นว่า ข้าคือเตวดาฮักษาบ้านของผู้มีบุญ ล่ะ ร่างมันได้กิ๋นแต๊ บ่าเดี่ยวนี้ ป้อจายคนนี้เป๋นผู้มีบุญนัก คนใดได้แต่งงานกับเขา ย่อมจะมีความสุข บ่าเดี่ยวนี้เขาเลิกกิ๋นเหล้าเมายาแล้ว ฉะนั้น อยู่มาบ่เมินบ่นาน เขาผู้นี้จะมีเงิน เจื้อเฮาเต๊อะ เจื้อเฮาเต๊อะ เฮาเป๋นเตวดาฮักษาประจ๋ำบ้านเขา บ่าเดี่ยวนี้เขาเลิกเหล้าเลิกยา เลิกต่างๆ แล้ว ถ้าใผได้แต่งงานบ่เมินบ่นานจะมีบุญ เขาเป๋นผู้ขยันหมั่นเพียร อี้ ป้อจายคนนี้ก็เอิ้นผ่านสายว่าว ปรากฏว่าในบ้านของสาวคนนั้นน่ะ กลับได้ยินเสียงชัดเจน ก็บอก อู้ เตวดาประจ๋ำบ้านมันอี่เฮ้ย เตวดาประจ๋ำบ้านมันอี่เฮ้ย โห อั้นก็เอาเต๊อะน้อย เตวดาเปิ้นรับรองละ อี่แม่ได้ยินเสียงมาผ่านสายนี่ ผ่านสายว่าวของน้องนี่ เออ เอาเต๊อะอี่ อี่ล่ะ ป้อจายคนนี้ก็เลยเก็บ ปลดเอาว่าวไปคืนหื้อน้องแฟน ป้อแม่ก็ยกหื้อ แล้วก็ได้แต่งงาน บ่เมินบ่นานเขาก็ได้ใจ๊ความขยันหมั่นเพียรเนี่ย จ๋นมั่งมีศรีสุข ในตี้สุดเขาก็ได้เป๋นเศรษฐี ได้เป๋นเศรษฐี มั่งมีเงิน นี่ ศรัทธาญาติโยม อันนี้ก็เรื่องมันจะแต๊บ่แต๊ก็บ่ฮู้นะ เปิ้นว่าเสียงต๋ามสาย เอ แต่เฮาใค่ป่อยว่าว มันบ่ใจ้ยามเปิ้นนี่แต๊ ป่อยว่าวแล้วเฮาจะลองว่าว่าวไปค้างบ้านใผ เฮาจะลองส่งเสียงตวยสายนั่นนะ ส่งเสียงตวยสายว่าวนะ เออ เนาะ ว่ามันจะได้ยินอย่างอั้นแต๊ก่อ เออ เสียงตี้มันมาจากสายว่าวนี่เปิ้นใจ๊หยังฮะ ใจ๊ไหมเนาะ ใจ๊ด้าย ใจ๊ไหมเนาะ แล้วเปิ้นจะมีอะหยังกระป๋อง เอ ถ้าเอาผ่านกระป๋องตั๋วนั้นอี้ แล้วเสียงมันจะดังอี้ บ่ฮู้เน่อ มันเป๋นนิทานแต๊ เออ มันจะแต๊ก็บ่แต๊ก็บ่ฮู้เน่อ เปิ้นเล่ามา อาตมาก็เล่าไปอะเน่อ เอา อือ น่ะ เป๋นนิทานก้อม หื้อศรัทธาญาติโยมได้ฟัง ในช่วงของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเพื่อชุมชน ก็เอามาเล่าหื้อศรัทธาญาติโยมได้ฟัง ก็แถมเรื่องเนาะ เอาแถมเรื่องนึ่ง อันนี้ถ้าใผเกยอ่านหนังสือ ป. 1 ตี้ป้อของมานี ป. ป้อของเด็กหญิงมานีเล่านิทานหื้อเด็กหญิงมานีฟัง เรื่องของเด็กซน เรื่องของเด็กซน เรื่องของละอ่อนฮ้าย อี้เนาะ ตางภาคกลางเปิ้นฮ้องว่าเด็กซน บ้านเฮาก็ละอ่อนฮ้าย ละอ่อนฮ้ายนี่ก็มีเรื่องเล่ากั๋น ก็จริงเปิ้นเป๋นบทกลอนนะ แต่อาตมาก็ต้องบ่ได้ละบทกลอน แต่ว่าจ๋ำเนื้อมันได้อยู่ เลยเอาเนื้อความมันมาเล่า หนังสือ ป.1 นะ หนังสือมานะมานีนะ ศรัทธาญาติโยม ตี้ป้อของเด็กหญิงมานีเล่าหื้อเด็กหญิงมานีฟัง มีละอ่อน 10 คน มีม้าแก่ตั๋วนึ่งกะ เล่าไปบ่ถูกจุดมันเนาะ มีม้าแก่ตั๋วนึ่ง โอ้ ม้าแก่ตั๋วนี้ก็เดินยักแย่ยักยานนะ แต่ว่าม้าแก่นี่บ่เยียะหยังหื้อใผ ก็ย่างไป แต่ก็เป๋นตี้สนุกสนานของละอ่อน ละอ่อนในหมู่บ้านนั้นนะ เขามักจะฮ้องมันว่าไอ้แก่ เขามักจะฮ้องมันว่าไอ้แก่ ไอ้แก่ แล้วก็มีละอ่อน 10 คน ละอ่อน 10 คนนี่ก็ กั๋นหันม้าแก่ตั๋วนี้มา เขาก็ว่าปากั๋น เฮาขึ้นขี่บ่ ขึ้นขี่บ่ เออ แต่ว่าละอ่อนบางพ่องก็ว่า โฮ้ ไปขี่มันได้จาใด มันเฒ่าแล้วเนี่ย มันก็จะต๋ายอยู่แล้ว มันเฒ่าแล้ว แฮงมันบ่มี บ่ขี่ลูก ม้าเฒ่าอย่างอั้นไปเหีย ก็เป๋นตี้สนุกสนานเฮฮาของละอ่อน แต่มีละอ่อนอยู่คนนึ่งนะ ในจ๋ำนวนละอ่อน 10 คนนี่นะ มีละอ่อนอยู่คนนึ่ง สูนี่ขี้ขลาดต๋าขาว ม้ามันก็คือม้า ม้าเป๋นพาหนะหื้อขี่ สูบ่ขึ้นกา คนเก้าคนหมู่นั้น ละอ่อนเก้าคนนะ บอกว่า โอ้ จะไปขี่มันเน่อ เอ็นดูมันนะ มันเฒ่าละ บ่ขี่ แต่ว่าละอ่อนคนนึ่งเนี่ย ฮ้าย เออ สูบ่ขี่ ฮาจะขี่ นี่เหรอ ว่าแล้วก็ขึ้นหลังม้า ม้านอนเหรอ ม้ามันนอน ขึ้นขี่ แล้วก็เอาไม้ฟาดม้าไปตวย เออ เอาไม้ฟาดขาม้า ไป ไป ปาเฮาล่นเลย ล่นไปไก๋ๆ เน่อ ไอ้แก่ เออ ล่นไปไก๋ๆ เน่อ ม้าน่ะมันลุกบ่ขึ้นอยู่แล้ว เพราะว่ามันเฒ่า มันก็อึดอัด อึดอัด ละอ่อนเก้าคนหมู่นั้นก็บอกว่า โอ้ คิงจะไปตี๋มันก้า มันแหล่งได้แหล่งเฒ่าหั้นน่ะ มันแก่หั้นน่ะ จะไปเยียะหยังหื้อมัน จะไปเยียะหยังหื้อมัน เอ็นดูมัน อู้ เอ็นดูเอ็นเดอหยัง กำว่าม้า เปิ้นตึงแป๋งหื้อขี่ ตึกล้านต๋ายก็ปาดจิ๊นมันหวดตะกะ เฮ้ ล่ะ น่ะ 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 ฮ้ายบ่เข้าเรื่อง ไป เออ ว่าแล้วก็เปียไม้ฟาดม้า ปรากฏว่าม้านะก็ลุกขึ้นมาเนาะ มันเจ็บโล มันเจ็บ เพราะว่าเอาไม้ไปตี๋ขาเปิ้นน่ะ มันเจ็บอะ ม้านะก็ลุกขึ้น ก็มันก็ตึงลุกตึงยากตึงเย็นอยู่แล้ว อึดอัด อึดอัด ซ้ำมีคนมาขี่แถม พอม้าลุกได้ก็ ละอ่อนคนนั้นก็ตกหลังม้าแหละ ศรัทธาญาติโยม ละอ่อนฮ้ายนี่นะ ตกหลังม้า ม้ามันก็งัวเงีย งัวเงีย ลุกบ่ได้อะ ก้นทับละอ่อน ต๋าย เออ ก้นทับละอ่อนฮ้ายนั้น ต๋าย ศรัทธาญาติโยม เนี่ย บอกบ่ฟัง เพราะว่าจะไปขึ้นมัน มันแก่แล้ว อันนี้อยู่ในหนังสือ ป.1 หน้าบทตี้อะหยังฮะ บทตี้ 21 หรือว่าบทตี้ 22 เนี่ยนะ อาตมาจ๋ำ ประมาณบทตี้ 21 ก่อ ตี้ว่าป้อของเด็กหญิงมานีเล่าหื้อเด็กหญิงมานีฟังเนี่ย เรื่องเนี้ย เรื่องละอ่อนฮ้าย ฮ้ายบ่เข้าเรื่อง อันนี้ก็เล่านิทานหื้อกั๋นฟังกั๋นช่วงแรกๆ เนาะ เล่าหื้อกั๋นฟังพ่องเป๋นเกร็ดเล็กเกร็ดน้อย เอามาเล่นมาอู้หื้อศรัทธาญาติโยมฟังเหียก่อน ก็เดี๋ยวก้อยมีละครเล่นหื้อฟังเนาะ ช่วงตี้สองก็มีละครเล่นหื้อฟัง เล่นละครแล้วก็ลวดเปิดสายอะกั๋นเนาะ มันตึงอย่างเอี้ยลอ รายก๋านอาตมานี่มันเป๋นรายก๋านตี้ ถ้าเป๋นมีรายก๋านเมื่อคืน เมื่อคืนมันก็บ่อย่าง ถ้าเมื่อคืนก็จะมีน้ำมนต์แน่ แต่ว่ารายก๋านภาคเมื่อวานนี่เฮาบ่มีน้ำมนต์ วันนี้ธรรมก็บ่ได้เปียมา ก็เลยเอาเรื่องต่างๆ อะ สัพเพเหระ เอามาเล่าหื้อศรัทธาญาติโยมได้ฟัง ศรัทธาญาติโยมเหย อ้าว ช่วงแรกอาตมาหมดเวลาไปอะกำก่อเน่อ อาตมาขอเวลาเปลี่ยนสปอตรายก๋านกำเดียว เมื่ออาตมาเปลี่ยนสปอต เปลี่ยนผู้อุปถัมภ์รายก๋าน ช่วงตี้สองก็มาปะกั๋นเน่อ จะไปฟั่งหมุนคลื่นหนีไปไหนเต๊อะเน่อ อาตมาภาพขออนุญาตฉันน้ำ แล้วก็เปลี่ยนสปอต เปลี่ยนผู้อุปถัมภ์รายก๋านกำเดียวเน่อ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไป ตื่นฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้งอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน อาตมาภาพก็พักฉันน้ำไปเหียกำก่อน เตียวไปเตียวมาเหียกำ เดี๋ยวก็มาเข้าช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ในช่วงของธรรมะเปื้อชุมชน ประจ๋ำวันอังคารตี้ 23 พฤษภาคม 2566 วันนี้ก็มาอู้มาจ๋า นำเอาสาระต่างๆ มาเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟัง อาจจะเป๋นสาระประโยชน์แก่ศรัทธาญาติโยม บ่นักก็น้อย เนาะ บ่นักก็น้อย บางเตื้อก็ได้เอาอันนั้นมาอู้ เอาอันนี้มาอู้พ่อง อี้นะ ก็เปื้อว่าเรียกน้ำย่อยหื้อศรัทธาญาติโยมเฮา บ่ต้องไปกึ๊ดอะหยังนักก็แล้วกั๋น กึ๊ดเอาว่า เออ สิ่งใดตี้มันดีก็เป๋นประโยชน์กับศรัทธาญาติโยม อันไหนมันบ่ดีก็เป๋นของแถมของฝากของรางวัลไป อี้เนาะ เออ วันนี้ก็เอามาเล่ามาอู้มาจ๋าศรัทธาญาติโยม อ่ะ สัญญากับศรัทธาญาติโยมว่าจะเอาละครมาเล่น วันนี้อาตมาภาพจะได้นำเอาละครประกอบเพลงในเรื่องโธ่คนอย่างเรา มันจะเป๋นจาใดหา โธ่คนอย่างเรา มันเป๋นละครสั้นตี้อาตมาภาพเอามาประกอบเพลง เปื้อคลายเครียดกับศรัทธาญาติโยมบ่ดายเน่อ เปื้อคลายเครียด ศรัทธาญาติโยมจะไปกึ๊ดนักกึ๊ดหนากั๋นนะ ถือว่ามันเป๋นความม่วนความบันเทิงก็ปอละ วันนี้ ทีมงานของก้อนทองโปรโมชั่นได้เข้ามากั๋นแล้ว ในทีมงานนี้ เอ้า ยกหื้อละเน่อ มา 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 ยกเวทีนี้หื้อ สวัสดีครับ คุณผู้ฟัง คุณผู้ฟังครับผม วันนี้นายก้อนทองหัวหน้าคณะละครมาละครับ มาละครับ สวัสดีครับ สวัสดีไอ้ก้อนครับ ไอ้ก้อนหมู่ครับ เออ สวัสดี เออ สวัสดีนะ แม่นไอ้ก้อนหมู่ก่อเสียงเนี่ย เออ เอาคิงว่าเต๊อะ เดี๋ยวก่อน หาออเดอร์ละครหาก่อน วันนี้ก็ผมจะได้นำเอาละครปื๊นบ้านปื๊นเมือง เป๋นละครวิทยุ ในเรื่องโธ่คนอย่างเรา ฮะ คนอย่างเรานี่มันมี คนอย่างเฮานี่มันมีศักดิ์ศรีเหรอ เนาะ มันมีศักดิ์ศรีเต้าตี้ควรนะ อ้าว คุณผู้ฟัง โปรดติดต๋ามฮับฟังละครของเฮาได้ ณ บัดนี้ อันนี้เป๋นชีวิตจริงของผม ในสมัยครั้งตี้เป๋นบ่าว เป๋นเตียว ไปเอี่ยวหาสาว ไปตางนั้นก็ว่าคนตุ๊ก ไปเอี่ยวหาสาวคนนี้ก็ว่าคนจ๋น เออ ก็แย่งใดมันเนาะ มันตุ๊กอย่างอี้ อ่ะ เฮาไปเอี่ยวบ้านเหนือผ่อลอ สวัสดีครับป้อ มาเยียะหยังเนี่ยบ่าก้อน มาเอี่ยวหาลูกสาวป้อนะก่ะ โอ้โห โห โห ตุ๊กบ่อยู่ต๋ามตุ๊ก อย่ามาหาหยัง ลูกสาวกูอะ โอ้ เปิ้นชอบคนมีเบี้ยมีเงินเน่อ เอาคนขาอย่างโกกขี้ควายเปิ้นบ่ต้องก๋านเน่อ ไป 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 ลงเฮือนไป โอ้ โอ้ อู้ล้ำไปก้าป้อ บ่ล้ำ มอกปอ ขนาดเฮารูปหล่ออย่างอี้ แต่ว่าเฮามันตุ๊กไปหน้อย เปิ้นก็ยังว่าเฮาบ่ดีแต๊นะ ฮ่า ไปเอี่ยวหาลูกสาวลุงอ้ายดีกว่าเนาะ เออ เออ สวัสดีครับ ลุงอ้าย เออ มาเยียะหยังใหญ่ โอ้ มาเอี่ยวหาลูกสาวลุงอ้ายนะ เออ ผ่อจั๋วดีแล้วกา เถิงได้มาหา เออ เปิ้นระดับนายพลนายพันกั๋นเน่อ ลูกสาวนี่นะ คนทั่วไปไพร่หัวดำหัวแดงเปิ้นบ่ต้องก๋าน เออ โนเว ทราเวิลเวิลด์ มาตางใดไปตางนั้น ปู๊นประตู๋ ข้อ ล้ำไปก้า อันล้ำเหลือกั๋นเนาะ เออ ฮ่า ไปหาบ้านลุงมอยดีกว่า เงิน นึ่ง สอง สาม สี่ ห้า หก เจ็ด สวัสดีครับป้อ ใผเป๋นป้อมึง ป้อสบายดีก้าครับ มึงเป๋นหมอกา ป้อกิ๋นข้าวกับหยัง ข้าวกับหยังก็ได้ ตี้ใจ๋อยากจะกิ๋น ป้อบ่หลับเน่อกา หลับแล้วไปเกี่ยวกับต๋าคิง โฮ้ อย่างอี้ล้ำเหลือกับผมจะไปแล้วเน่อป้อ ไผจ๋ำคิงอยู่นี่ ป้อ อี้ล้ำเหลือก็ โอ้ เนาะ เยี่ยวหาสาวตี้ไหนก็บ่ได้ โอ้ เนี่ยเปิ้นว่าคนตุ๊กข์เนาะ เออ ไปเยี่ยวหาลูกสาวลุงเมาดีกว่า เยี่ยวหาลูกสาวลุงเมาดีกว่า มาทำไม มาเยี่ยวหาลูกสาวลุงเมานะ โนเวย์ สะเวิร์นเวอร์ ลูกสาวฉันหลับแล้ว มาทางไหนไปทางนั้น ไปเสียไป เออ หั้น รถเก๋งเข้ามา เชิญลูกเชิญ เออ เชิญลูกเชิญ ลูกสาวพ่ออยู่ข้างใน ปู่นี่วอกกว่า เออ ปู่นี่วอกกว่า ลูกสาวฉันอยู่ข้างใน เชิญเลย เอาคนตุ๊กข์ถีบมันให้ไปไกลๆ โอ้โห อี้ล้ำเหลือแต๊ เยี่ยวหาสาวตี้ไหนเปิ้นก็จัง รูปหล่ออย่างเฮาเขายังจังอยู่กะ ได้ เออ บ่อู้ใผละทีนี้ รำคาญ ไปบวชดีกว่าเฮ้ย ไปบวชเป๋นหลวงต๋าเขาก็ยังไหว้อยู่กะหา ศึกษาวิชาธรรมะธัมโมเขาก็ไหว้อยู่กะหาเนาะ บ่อยู่บ่เยอมาละ เป๋นคนบ้านนี่นะ เขาจังหัวหอ เออ โถ่ คนอย่างเรา คนอย่างเฮามันก็มีศักดิ์ศรีเหมือนกั๋นลอ เออ จังได้จังไป สูต้องไหว้กู โถ่ ความ เออ เนาะ เฮาจะเข้าไปบวชกำลอ เอาคนใดตี้มันเอนห่อเฮานะ ฮะ เฮาจะหื้อเขาจ๋นว่านี่กำลอ เอ้ย อันไหว้สาจุปี้ก้อน วันนี้ลุงอ้ายมาแอ่วหาเน่อ อ๋อ เจริญเทิน เออ เจริญเทินว่ะ โยมอ้ายหรือ อาตมาภาพไม่มีเวลาเน่อ อาตมาภาพฮับแขกนิมนต์ อาตมาภาพฮับนิมนต์เปิ้น โอ้ ระดับนายพลนายพันเกินนะ มาหาอาตมา เจริญพรโยมทางนี้ อ่ะ โยมไปนั่งทางปู๊นไป โค่ เฮ้ย อ่ะ โยมทำกับอาตมาฉันใด โยมก็ได้บุญ โยมก็ได้ผลฉันนั้นนะโยมนะ เออ เจริญพร แค่นี้แหละ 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 สุมาอภัยคณะศรัทธาญาติโยม ตะกี้ไฟมันเกิดขัดข้อง พอเล่นละครจบ ไฟมันเกิดขัดข้องกะทันหัน อ่ะ สุมาอภัยญาติโยมเน่อ ก็เสียเวลาไปหน้อยนึ่ง ประมาณสัก 3 นาที ก็ต๋อนนี้ก็เข้าสู่สภาวะปกติละ ฉะนั้นศรัทธาญาติโยม แสดงว่าฝนตกไก๋ ศรัทธาญาติโยมต้องมีปัญหากับฟ้ากับฝนตี้ตกไก๋ แล้วทีนี้มันก็มีปัญหาตี้กระแสไฟ กระแสไฟมันตก พอตกแล้วเนี่ย คอมมันก็หาย จะต้องกู้ขึ้นมาแถมใหม่ จะต้องกู้ขึ้นมาแถมใหม่ ก็เสียเวลาไปหน้อยนึ่ง แต่ก็ต๋อนนี้ก็คงจะได้ปกติละเนาะ คงจะปกติละ อ้าว อาตมาภาพก็จะวางสายละ หื้อศรัทธาญาติโยมได้โทรมาว่า อยู่ตี้ไหนหา นี่นะ ก็เดี๋ยวอาตมาภาพจะวางสายหื้อเน่อ ว่าศรัทธาญาติโยมอยู่จุดไหนตังใด ก็เดี๋ยวโทรมาเน่อ โทรมาตี้เบอร์ 089 214 0135 089 214 0135 อ้าว โทรเข้ามาเลยเน่อ อยู่ตี้ไหนหา ลังหนีกั๋นไปหมดแล้วกะ อ้าว โทรเข้ามาเน่อ 089 214 0135 บ่าลังละเฮาไปเหียหมดแล้วกะ วันนี้อู้หยังบ่ฮู้อี้เนาะ บ่ค่อยมีสาระอี้นะ เอาแต๊กะ วิทยุของญาติโยมดังก่อ ตี้ไหนดังโทรมาแจ้งกำ ตี้ หรือว่าตี้ไหนขัด มันมีตี้ไหนมีปัญหาพ่องตะกี้ ช่วงตี้คอมมันดับไปตะกี้ ศรัทธาญาติโยม วิทยุของญาติโยมเป๋นจาใด ลองโทรมาเน่อ 089 214 0135 เอาโทรเข้ามา ว่าวิทยุของญาติโยมเป๋นจาใดพ่อง สถานีวิทยุตี้ไหนดับไปพ่องนี่นะ เพราะกี้มันเสียเวลาไปประมาณ 3-4 นาทีเนาะ เจริญปอน อ๋อ ลุงแดนมันดีแล้วเหรอ ดีแล้วเนาะ ดีแล้ว ดีแล้ว ครับ เจ้า โอ้ ฟังก่ำลังม่วนกว่า แล้วมีแถมก็ อ๋อ ลูกเรียน แม่โทรจากไหน เจ้า แม่โทรในเมืองลูก ในเมืองเนาะ แม่เกยโทรบ่า มันลูกเขาว่าตั๊นน่ะ เขาก่อน แม่บ่ใค่เก่ง บ่ใค่เก่งเนาะ แล้วทีแรกก็บางทีเขาเอาไปเหียละเนี่ย เจ้า มาฟังกู้องค์อะ ม่วนกู้องค์ ครับ แล้วอัน มาอัน ลูกเรียนก็ฟังก็ม่วน คลายเครียดดีอะ เนาะ เจ้า เจ้า ก็ทำก็ได้เนาะ เนาะ ยินดีแม่เน่อ สาธุเจ้า สาธุเจ้า สาธุ เจ้า เจ้า นี่กะ ในเมือง จะ ในเมืองนี่ได้อยู่ อีแม่วางสายหื้อกำ โยมแม่วางสายหื้อกำ ขอบคุณ เจริญปอน ไหว้สาเจ้า ลุงเณร แม่อ้อย เจ้า ตี้ฟังอันละครม่วนแต๊ลอ เสียที มันเสีย กุ๊กกุ๊กคักคักไปอะ ปอดีมันมีอัน ไอ้อะ ก็ไฟมันขัดข้อง ไฟมันตกแม่ ไฟมันตก ไฟตี้ปากตางเจริญนี่ตก นั่งฟังนี่ก็ โอ้ อะหยังซ้ำไปซ้ำมาอยู่นี่ อ๋อ ไฟมันตกแม่ อ๋อ อ๋อ สุมาตวย สุมาตวย ไฟมันตก ก็ม่วนนี่นะ ครับ ตี้ท่านอู้มาตะกี้นั่นนะ ตลกดี ตลกดีเนาะแม่เนาะ เจ้า ยินดีแม่อ้อยเน่อ ไหว้สาเน่อ ยินดีแม่อ้อยเน่อ แม่อ้อย แม่อ้อย เจ้า หน้าวัดเจดีย์ซาว นี่ หน้าวัดเจดีย์ซาว อันนี้ก็แม่อ้อยเน่อ ลำปางนะ ลำปาง อ้าว มีก่อ 089 214 0135 ถ้าช่วงนี้เนี่ยนะ ช่วงบ่าย 3 บ่าย 4 นี่มันบ่ปอกลืน ถ้ามันจะกลืนก็คือเมื่อคืนวะน่ะ มันจะกลืน ลู่ก็เหลือแมงมันออกฮูกั๋นนะ เมื่อคืน เจริญปอน ฮัลโหล เออ ฮัลโหล อ้าว ติดแล้ว ติดแล้วเหรอ ติดแล้ว อันนี้แม่กาญจนาอยู่สบตุ๋ยเน่อ กองไฟฟ้าเก่าสบตุ๋ยลำปาง โอ้ สบตุ๋ย สบตุ๋ยลำปาง จ้ะ อี่แม่ปิดวิทยุแม่กั๋นก่ะ สุมาเต๊อะ ดี ดีเจ้า ดีละ แม่ปิด มันดับไปกำตะอันน่ะ เออ เจ้า มันดับไปกำเนาะ เจ้า เออ ดีละ ก็ม่วนดีเหมือนกั๋น โอ้ แม่ก็ขำ ขำนั่งอยู่นี่ ขำ ขำเนาะ นั่งฟังนี่ก็อดขำบ่ได้ เออ สามเณรก็เล่าอย่างดี ขำดีน่ะ ขำขันดี มันตึงอย่างเอี้ยแม่ มันตึงบ่มีแก่น เจ้า เออ บ่มีแก่น บ่มีสาร แม่เหย อันนี้สบตุ๋ยลำปาง โด โอ้ เจ้า เปิ้นมาเนาะ กองไฟฟ้าเก่าสบตุ๋ยเจ้า โด เออ แม่อยู่ตำบลสบตุ๋ยเจ้า เออ 104 ก็ฮับละ ยินดีแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า เจ้า เจ้า ยินดีอี่แม่ เจ้า ไหว้สาเน่อ ตี้กั๋นเน่อเจ้า อ้าว อ้าว ยินดีเน่อ เจ้า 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 หั้น เอาละ เอาละ อี่แม่เหย เนี่ย เฮาบอกว่าปิดวิทยุก่อน แม่ก็บ่ฟังเฮาอะ เออ มันก็เป๋นชะนี้แหละ อ้าว มีก็โทรเข้ามาเน่อ ว่าอยู่จุดไหนตังใด วิทยุดับไปก็เมินก่อตะกี้ แต่อาตมาดูแล้วตะกี้นะ มันประมาณ 3 นาที เออ มันประมาณ 3 นาทีเน่อ มีบ่ มีบ่ มีโทรนำกั๋นแน่ เออ มันต้องมีนี่หมดอะ ลาวยอง เออ ปี้น้องซาวอีสานโทรมาก็ได้เด้อ บางนี้เนาะ 061 เจริญปอน เจริญปอน สวัสดีเจ้า โอ้ย เจริญปอน อย่ามาเฮียนเฮาหยังอะ เดี๋ยวแม่ปิดวิทยุ แม่ว่าจะตกดีอะ แม่ปิดวิทยุแม่ก่อน แม่อยู่ตี้ไหน แม่ว่าตลกดีเนาะ อ๋อ น่ากะเกาะหูแล้วนะว่าตลกนะ แม่อยู่ตี้ไหน แม่น้อยบ้านปันง่าว ห้างฉัตร ห้างฉัตร อันนี้ ปันง่าว บ้านปันง่าว ห้างฉัตร ห้างฉัตร ลำปาง ลำปางแหน เจ้า เออ เจ้า เออ เอ้ย แม่โทรมาสายแรก แม่โทรมาเป๋นเตื้อแรกเนาะ โอ้ย แม่มันบ่ตันเปิ้นน่ะ มันก็ฮู้แน่ มันบ่ตันเปิ้นหำละ ก็จะไปฮู้แม่จะใดอะ โทรได้แต่สองตั๋วสามตั๋วนี่นะ โห ใจ๋กา เปิ้นมาจัดได้เป๋นตาใดตาเบาอะ นั่นน่ะ แม่ก็มาฟังวันแรกนี่ แม่มันก็เปิดฟัง เออ ใค่หัวคนเดียวนี่ เออ เปิงละ เอามาหันไว้แม่ไปที่บ้านน่ะ เฮ้อ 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 อีกอะ ใค่หัวคนเดียวเนาะแม่เนาะ ใค่หัวคนเดียว หัวเราะวาระนิดจิตแจ่มใส ฟ้าก็ฮ้องอยู่หนามเดียวนี่ ฟ้าก็ฮ้อง เออ อันก็มันฮ้อง มันฮ้องธรรมดานี่แควนนะ คันนั้นมันจะไปขะแหลมเนาะ เจ้า เออ มันขะแหลมนี่สะดุ้งหมดนะ อ้าว ยินดีอี่แม่เน่อ เจ้า เจ้า ยินดี แม่น้อยเหมือนกั๋นเน่อ จื้อเปิ้นนะ แม่น้อยเหมือนกั๋น อ้าว โทรเข้ามา 089 214 0135 โอ้ สายใต้เฮามีไหนหมด มีก้าลำปางเนี่ยวันนี้ โอ้ ลำปางหนา วันนี้แน่นหนาแต๊ละ มีไหนสายเฮา มีก้าจ๋อมตอง เวียงหนองล่อง บ้านโฮ่ง มีใค่ไปเด้อ แต๊นะ เฮาบ่ใจ้จุนะ มีใค่ไปแต๊ละ ฮะ ดักแต๊ฮะ โอ้ เฮาไถ่ได้เลิกก่อนนั้น ไถ่ได้ออกก่อนเวลาแต๊ละ เออ สายใต้ป้อมมีมาพ่องเนี่ย เอ้า โอ่งขาล่องในเมืองมีก่อ เจริญปอน เจริญปอน ไหว้สาเจ้า มาแล้วเนาะ ปี้สาวเฮา ตางใต้มาแล้วเจ้า มาแล้ว ฟังอยู่นะเจ้า เออ วันนั้นอย่างดักวิทย์ไปเหีย อ๋อ พอดีสายเข้าเจ้า เออ อ้าว วันนี้โยมปี้ว่าจะได้ ไม่ต้องจำหมดเวลาเนี่ย เจ้า วันนี้ละครก็ม่วน ครับ บ่มีหยังติชมเน่อ ขอบคุณเน่อปี้เน่อ เป๋นก๋ำลังใจ๋เจ้า ครับ เจ้า กราบไหว้สาเจ้า ครับ ขอบคุณเน่อ ยินดีนักๆ น้อยๆ เน่อ อ่ะ โยมปี้ บลม. บ้านเหล่าเมียว เออ บ้านเหล่าเมียว เอา มาอะหยังเนี่ย เจ้ามาเฮ็ดหยังหือ เออ บ่ต้องก๋านเด้อ ข้อความนี้เนาะ เจริญปอน เจริญปอน ติดแล้ว โหล หนึ่ง สอง สาม โอ้ ว่าไงเนี่ย ฮัลโหล ตี้นี่ตี้ไหน เอา ไปพักสายเปิ้นหยังเนี่ย โอ้ แสดงว่าโยมท่านนี้ใจ๋ดีแท้ เออ ของโยมนะ บ่ฮู้โยมป้อกับโยมแม่ บ่ว่าใจ๋ดีแท้เน่อ เพราะว่าถ้าพักสายผิวปากวิดๆ นี่นะ โทรเข้ามาใหม่เน่อ เจริญปอน ไหว้สาเจ้า เออ จากตังใดแม่ แม่น้อยล่ะ แม่น้อยบ้านต้าโทก แม่น้อยต้าโทก เออ ลำปาง โอ้ วันนี้ลำปางชนะเน่อ ลำปาง วันนี้ลำปางชนะนะ เดี๋ยวก่อนเน่อ เน่อ ขอสุมาเต๊อะ เป๋นก๋ำลังใจ๋เน่อ เน่อ แม่น้อยปิดวิทยุก่อน สุมาเต๊อะ อ่ะ แม่น้อยปิดวิทยุก่อน มันยุ่งกั๋นน่ะ ปิดแล้ว เออ อีกอะ แม่ลืมไปเน่อ เออ ลืมไปกะ เจ้า แม่น้อย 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 แม่น้อยต้าโทกลำปางนั่นเนาะ ลำปางนั่นเนาะ แม่น้อยตั๋วใหญ่ แม่น้อยตั๋วใหญ่นั่นนะ เออ เจ้า เจ้า แม่น้อยตั๋วใหญ่ ตี้เฮาปะกั๋นนะกะ ปะกั๋นนะกะ วัดศรีสองเมียง เจ๊ เมียงน้ำถุงกะตรงปง เออ ศรีสองเมียง เจ๊ เจ๊ยังก่อนนะ เจ๊อยู่ก่อนน่ะ อยู่กะ บ่ได้ยินเสียงว่ะ เออ มานั่งยิ้มคนเดียวนี่ กะ ขอบใจ๋ตวยเน่อ ดีเจเน่อ ยินดีเน่อ แม่น้อยเน่อ เจ้า เจ้า ยินดีเน่อ เจ้า แม่น้อยบ้านต้าโทก อ้าว มา สายเข้า สายซ้อนเข้ามาตะกี้ มีอยู่ก่อ ถ้ามีโทรเข้ามา 0892140135 เจริญปอน กราบนมัสการเจ้า พระเณร แม่สายทอง อยู่วังจิ้นเหรอเจ้า เออ วังจิ้นจังหวัดแป้ เพชร โอ้ ต๋ายละ ต๋ายละ หน้าข้าแตก หมอบ่ฮับเย็บแล้ว อี่แม่จื้อแม่หยัง โยมจื้อสายทองเจ้า อ่อน อันนี้ก็ เออ จื้อสายทองเหมือนกั๋น เจ้า อยู่วังจิ้นเหรอเจ้า วังจิ้น วังจิ้นเด้อพ่อเจ้า เออ ยินดีนักๆ เน่อ วังจิ้นเหรอเจ้า เออ บ่ เออ ฟ้าฮ้องคะลึ้งคะลึ้งกั๋นนะเจ้า พระเณรเจ้า เออ ฟ้าฮ้องคะลึ้งคะลึ้งหะหม้อ เจ้า ฟังครับ ฟังนะเจ้า ฟังทุกวัน ทุกองค์ทุกต๋นนะเจ้า แต่ว่าบ่ได้โทรมา ก็บ่ได้หาพระอาจารย์สมชาติเหมือนกั๋นนะเจ้า เออ บ่ได้โทรมากำเตื้อเนาะ แต่ก็โทรมาวันนี้เนาะ เจ้า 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 อ้าว ยินดีนักๆ เน่อ เจ้า ใค่กั๋นนมัสการเจ้า พระเณรเจ้า สาธุ สาธุ แม่สาย อันนี้ก็โยมสายทองเหมือนกั๋น แสดงว่าหน้าเฮาขึ้นมาพ่องละ บ่แตกนัก แตกหมอก หมอกหยิบได้เข็มนึ่ง เปาะ เออ อ้าว ใผจะโทรเข้ามาแถม 09 เจริญปอน โหล เจริญปอน พระครู โอ้ จะไปต้านพระครูเต๊อะ หมอกลูกเณรหลานเณร ปอละ ปอ จะโทรนึกว่าตันกันแล้วอ่ะ ป้ออยู่ตี้ไหนอ่ะ อันนี้ผมอยู่แม่ทะครับ อยู่ตำบลวังเนิน อำเภอแม่ทะ ป้อจื้อป้อหยัง ป้อจำรัด เขมา ป้อจำรัด เขมา บ้านหมู่ 6 ตำบลวังเนิน อำเภอแม่ทะ อ๋อ แม่ทะนะเนาะ ลำปางครับ ลำปาง โอ้ วันนี้ลำปางนักเน่อ โอ้ ฟังนั่นตี้กะม่วนเนาะ ฟังอันตี้ย้ายกะม่วน ฟังอันนี้กะม่วนนี่ เออ นั่นกะ เนาะ ครับ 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 คนตุ๊กข์มันตึงบ่มีใผต้องก๋าน เออ คนตุ๊กข์ไว้ตี้ไหนตึงบ่ดีเนาะ นั่นเนาะ เออ ยกขึ้นมาเหียคนเนาะป้อเนาะ ครับ ครับ เออ ยินดีป้อ ออกรายก๋านวันก่อหลวงป้อ ฮะ เออ ออกวันเดียว วันก๋านวันเดียว อ๋อ วันพุธวันเดียวเหรอครับ ฮะ วันก๋านอยู่นะ ป้อไปหลงวันก่ะ เออ นี่วันอังคารเนาะ เออ ป้อไปหลงวันแน่ เออ อ่ะ ยินดีเน่อ ครับ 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 อ่ะ อี่ป้อไปหลงวันก่ะ ป้อว่าวันก๋านเน่อ วันพุธเน่อละ เออ เอาโทรเข้ามา ยังมีเวลาโทรเข้ามานะ เออ โทรเข้ามาเน่อ เออ วันนี้ลำปางนักเน่อ แหะ แหะ เออ ข้อความอย่างว่านัก เจริญปอน เน่อ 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 มานี่แล้ว นึกว่าสายใต้บ่มี สายใต้บ่มี จะเปิดแล้ว เน่อ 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 มาตอนเด้ มาบ่ตันเนาะ เจ้า ชัดเจนเน่อ เน่อ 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 อ้าว ขอบคุณแม่เพน คนสู้ชีวิต มาละ มาเฮามาฮ้องฟ้ามาฮ้องเด้อ เออ แต่บัดเดี๋ยวนี้บ่มีแล้วเนาะ บ่มีเจ้า มันมีเมื่อตอน เออ มันมีเมื่อตอนตะกี้ละ เจ้า กินเมื่อตอนตะกี้เนาะ เออ เจ้า มันแป๋งหื้อเปิ้น ขอหื้อกำลังใจ๋เด้อ เออ ดีเจเด้อ เอาหื้อเปิ้นผ่อซอบ้านหนองปู้น เจ้า เออ มันเป๋นกำลัง เออ หื้อเปิ้นผ่อซอปู้น เจ้า เออ ยินดีเน่อ แม่เพนคนสู้ชีวิตมาละ เจริญปอน เจริญปอน สวัสดีเจ้า เออ อยู่ตี้ไหน เจ้า เจ้า อยู่ตี้ไหนแม่ แม่อยู่ตี้ไหน อันนี้อยู่กอคา กอคา กอคาโป่งร้อน แม่จื้อแม่หยัง แม่จื้อแม่ทองศรี แม่ทองศรี แม่ทองศรี ทุ่งร้อนเจ้า ทุ่งร้อน เกาะคา ลำปาง เจ้า เออ ลำปาง ลำปาง แม่ว่าจะใดหา ใครเขียดนี่นา พ่อครู เออ เออ ใครเขียดนี่ เจ้ากำลังปลูกบ่าแตงบ่าถั่ว โอ้ ใครหัวไม่ออก เจริญพรคุณพ่อครู เอาใส่เม็ดบ่าถั่วบ่าผักกาด เม็ดบ่าถั่วกับเม็ดบ่าแตงก็ต้อง เออ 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 ใครหัวไม่ออก โยมคนนั้นคนว่า เจริญพรคุณพ่อครู เออ เออ ใส่เม็ดบ่าแตงกับเม็ดข้าวสาลีบ่าทับขุมเลย เออ อ้าว ยินดีอี่แม่เน่อ อ้าว ยิน เออ เออ ยินดีแม่เน่อ เออ อี่แม่เหย ขอจะไปยกเป๋นพระครูอะหยังเต๊อะ ลูกเณรหลานเณรก็เอาละ มอกลูกมอกหลาน พระลูกพระหลานเอาละ เออ บ่ต้องไปเป๋นพระครูอะหยัง บ่ต้องไปยก ขี้โขกจะขึ้นหัว หันใจ้หยังอะ เออ ขี้โขกจะขึ้นหัว ขึ้นหัวใผ หัวอาตมาเฮ้ โอ้ วันนี้ลำปางนักเน่อ เจริญปอน กราบนมัสการเจ้า แม่บัวไขเด้อเจ้า อ๋อ อันนี้แม่โทรจากตี้ไหน ลำปางเนี่ยจ้ะ แม่บัวไขอะ อ๋อ แม่บัวไขอี้เนาะ เจ้า ตังอากาบตังอาบ แม่จะใส่บัวไข ถ้าบอกง่าย ปี้จักใส่บัวแว่นฟ้า ใจ๋ขึ้นนะ ม่วนดี มีความสุข เออ แต่บ่ได้หันหน้าลูกเณรนะกะ มันบ่ถ้าใค่หันมัน มันคนบ่งามแม่ เออ บ่งามกะ บ่งามจะได้นะ ฮะ ก็แม่บ่หันแล้วแม่ยังว่างามอ่ะ บ่หันแล้วก็ว่างาม แม่ ได้ทำบุญตวย แม่ได้หันแล้วแม่จะล่นนะ แม่ได้ ทำบุญตวยนะ เออ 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 แม่นิตยาก็ว่า เออ วันนั้นก็ได้ฟังลูกเณรก็จำ กะ ยินดีอี่แม่เน่อ เจ้า แม่บัวไขนี่เนาะ เออ ขนาดเปิ้นบ่ได้หันหน้าเฮา เปิ้นยังว่างามนี่นะ เฮาก็ว่านั่นเนาะ มันคนบ่งามบ่ดีแม่เหย เออ ว่าเอี้ย ว่าซื่อๆ เอี้ยนะ เปิ้นได้ว่าหรอ รูปไม่หล่อ แต่ผ่อแล้วไม่น่าก้าย เออ หม้อกิ๋นข้าวลำเนี่ยแม่เหย อาตมานี่นะ เจริญปอน ปิดวิทยุก่อนกะ ปิดวิทยุก่อน เจ้า รับฟังเจ้า โยมปี้มาแล้ว เจ้า พอดีอันจะฝากไปเถิงต้านพระครูทุกรูปทุกต๋นของลำปางนะเจ้า ฟังรายก๋านต้านทุกๆ รายก๋านแล้ว แต่จดเบอร์ต้านบ่ตันนะเจ้า ถ้าจะได้ ต้านลองได้ไปต๋ามตี้ออกทุกวันเนี่ย ถ้าจะบอกเบอร์โทรศัพท์อะ ก็โทรบอกได้นั่นเจ้า จะได้โทรไปหาได้เจ้า อ๋อ อยู่ละปูนเนี่ย เออ อยากให้โทรไปหื้อก๋ำลังใจ๋เนาะ ตางละปูนเฮาก็บ่ค่อยมีใผได้โทรเข้าไปอะเจ้า ก่อนนะ ก็เลยอยากหื้อก๋ำลังใจ๋เปิ้นเนาะ ก่อนนะ ต้านพระครูทุกรูปทุกต๋นเลยเจ้า ของตี้เปิ้นออกลำปางนะเจ้า อ้าว ยินดีเน่อ เออ ได้โทรหาเปิ้นเลยเนาะ ขอส่งก๋ำลังใจ๋ตรงเนี้ย ผ่านรายก๋านของสามเณรรัก ปัญโญนันท์ วัดสวนเหมืองเนี่ย ไปเถิงต้านทุกรูปทุกต๋นเลยนะเจ้า อ้าว ขอกราบไหว้สานะเจ้า อ้าว ขอบคุณ เจ้า มาแล้วเน่อ เออ มาแล้วเน่อ อาตมานี่มา เออ โดนตี้ไหนตี๋มาเนี่ย เออ หอ ตี้ไหนตี๋มาบ่ฮู้เน่อ อาตมาบ่ฮู้เรื่องเน่อ โยมเหย เอา โทรเข้ามา โทรเข้ามา 0892140135 วันนี้มันอะหยังก่อ มันฮ้อน ฮ้อนแล้วอาตมาเข้ามาเจอแอร์ เสียงมันลดถอยลง ฮู้ตั๋วอยู่นะ เสียงมันลดถอยลง เพราะว่าอากาศ อาตมาเป๋นคนแพ้อากาศเนาะ มันเย็นกำเดียวนี่มันเอาละ ยุ่งละ มีก่อ โทรเข้ามา เออ มีใผละก้า เออ มีอยู่เนาะ เออ มีอยู่ เออ เจริญปอน สาธุ สาธุ สาธุเจ้า ลูกเณร จากตางใดแม่ ลำปางเจ้า แม่ฉลาดกา ลำปาง ปงแสนทองเจ้า แม่หยัง แม่ศรีจันทร์เจ้า เออ แม่ศรีจันทร์นี่เนาะ เออ ฟังมีความสุขดี อ๋อ สุขใจ๋ดีเนาะ เออ ฟังแล้ว สุขใจ๋ ฟังแล้ว ดีเนาะ ฟังแล้วมีความสุขบ่ เจ้า เออ เฒ่าแล้วเนาะ เฒ่าแล้ว บ่เฒ่าเตื้อนะแม่ เฒ่าแล้วเนาะ ฟังเสียงก็ยัง เฒ่าแล้ว บ่ฮู้ฟังหยังเนาะ เออ บ่ฮู้จะฟังหยัง ฟังธรรม เจ้า ดีกว่า เจ้า เออ ฟังอันพระอาจารย์เทศน์ก็ม่วนดี เออ สุขใจ๋ดีเนาะ สุขใจ๋เนาะ เจ้า เออ เจ้า ลำปางเน่อ ลำปาง ลำปาง เจ้า โอ้ ปงแสนทอง ปงแสนทอง ลำปาง โอ้ เจ้า ลำปางวันนี้นักเน่อ ลำปางแน่ วันนี้ เออ 08 เจริญปอน ไหว้สาเจ้า ลูกเณร แม่ใหญ่พิสมัย บ้านนางแลเน่อ อันนี้ ลำปางเจ้า ลำปางเหมือนกั๋น เจ้า แม่พิสมัยอี้เนาะ เจ้า ม่วนดีเนาะ วันนี้เนาะ ม่วนดีกะ ลูกเณรบ่มาเน่อเจ้า คืนบื้นนี้ก็คงจะเป๋นต้านอาจ๋ารย์รูปอื่นเนาะ เจ้า ครับ เจ้า แม่ เป๋นก๋ำลังใจ๋เน่อ ขอบคุณเน่อ อนุโมทนาบุญ เจ้า เจ้า แม่พิสมัย โอ้ วันนี้ลำปางเอาชนะรวดเลยเน่อ 5 ประตู๋ต่อ 0 ลำปางชนะเลิศเลย 5 ประตู๋ต่อ 0 โอ้ บ่ใจ้ห้าละก่ะ 10 ประตู๋ต่อ 0 กั๋นแล้วอะก่ะ วันนี้ลำปางนักแน่ เออ เนาะ เออ มีอยู่ก่อหา เออ มีอยู่ก่อหาวะ ถามเฮา ถามตั๋วเก่าแล้ว ตั๋วเก่าจะไปตอบใผมาเดี๋ยวนี้ เออ อาตมานี่ก็จิตหลุไปเตื้อไปเตื้อนะเนาะ ว่าไป เล่นกั๋นไป เอา มีอยู่ก่อญาติโยม เออ เนาะ บ่าเดี่ยวนี้สายใต้มีไหน สายใต้มีเหล่าเมียวกับหนองต้าจ๊าง เออ น้อยใจ๋อก เจริญปอน ไหว้สาเจ้าลุงเณร ฟังอยู่นะเจ้า แม่ลูนเจ้า แม่ลูนเกิด อยู่บ้านตำบลร่องวัวแดง สันก๋ำแปงเจ้า เอา หิมบ้านยายพรนะกะ เจ้า อยู่เหนือบ้านยายพรน้อยเจ้า เหนือบ้านยายพร แม่ยายลูนนี่เนาะ ยายลูนเกิดก่อนเปิ้นนั่นนะ เจ้า เออ ยายลูนนี่เกิดก่อนเปิ้นเนาะ เจ้า มันตึงยุ่งนะเฮานี่นะ เจ้า ตั๋วยุ่ง ถวายก๋ำลังใจ๋นะเจ้า ฟังอยู่นะเจ้า อ้าว ขอบคุณ เจ้า thank you เออ thank you อะ เจ้า เออ เอาเข้าไป เอาเข้าไป เออ จื้อเปิ้นยายลูนว่ะ ถามว่ายายลูนเกิดก่อนเปิ้นหมดเลย จื้อยายลูน เออ บ้านอาตมาหั้นนะ ลุงจันทร์ก็เกิดวันติ๊ดอะ ลุงเสาร์ก็เกิดวันติ๊ด ลุงพัดเกิดวันศุกร์อะ บ้านอาตมาหั้นนะ ถามลุงพัดเกิดวันหยัง วันศุกร์นี่ เออ เล่นผมไปอะเน่อ ศรัทธาญาติโยมไปถือเน่อ มันตึงอย่างเอี้ย ยกขึ้นมาเหียคน เออ ยกขึ้นมาเหียคน บ่ดีเสี้ยงตี้หั้นนะ เออ บ่ดีเจ้ามันเต๊อะเนาะ เอา มีอยู่ก่อหา กาว่าฝนบ้านตังใดตก เออ ฝนบ้านใผตกพ่อง มีอย่างใดอี้นะ มีอยู่ก่อ 0892140135 มีอยู่ก่อหา เออ ไม่มีละกา เออ แม่สีทอน วันนี้ฝางมีไหนหมด ฝางบ่มีสักสาย วันนี้กั๋นลำปางเน่อ แม่สวรักษ์ วันนี้บอกว่าแม่อาย ฝางชัยปราการมีไหนหมด เออ แม่สวรักษ์ แม่สีทอน เจริญปอน กราบนมัสการเจ้า จากตังใด จากบ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปางเจ้า โอ้ โยมแม่จื้อหยัง จื้อคำสุขเจ้า โอ้ โยมแม่คำสุขนี่เนาะ เจ้า หั้น เออ ฟังตั้งแต่เจ๊าละเจ้า ฟังตั้งแต่เจ๊าละ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อเจ้า เออ นิทานก็ม่วนดีเจ้า นิทานก็ม่วนเนาะ เจ้า เออ อี้กะ อี้กะ เป๋นก๋ำลังใจ๋กั๋นพ่อง ว่าเล่นเด้อเน่อแม่ เจ้า เออ อี่แม่ไปถือไปตือเฮาเน่อ เจ้า ยินดีเน่อ ม่วนดีเจ้า ยินดีเน่อ แม่คำสุข ฮะ ลำปาง วันนี้ลำปางเอาชนะรวดเลย วันนี้ฝางหาย ฝางหาย เจริญปอน เจ้า เจ้า เดี๋ยวก่อน เจ้าจากตี้ไหน ฮะ ฮัลโหล เออ แม่โทรจากไหน อ้าว เออ เออ อี่แม่เหย เออ โทร แค่ถามว่าโทรจากไหนก็โขดบอกไว้ เออ ถามว่าโทรจากไหนเกลียดว่ะ โอ๊ย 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 ถามหน้อยเดียวบ่ได้เหรอ อุ๊ย ถามก็บ่ได้ โอ โอ๊ย ก็เฮาจะไปฮู้อี่แม่จาใดอ่ะ เออ ถามหน่อยเดียวเนี่ย ใจ๋น้อยน้อยใจ๋ไปได้นี่นะ เอ้ย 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 เดี๋ยวก่อนเด้อ เจริญปอน โทรใหม่ โทรใหม่เด้อ โทรใหม่เนาะ เจ้า แม่แก้ว สิงห์แก้ว บ้านกัดโป่ง แม่แก้ว สิงห์แก้วเนาะ แม่แก้ว 100% นี่นะ เจ้า เออ อีกอะ อยู่ลำปางเหมือนกั๋น ลำปางนะเนาะ โอ้ วันนี้ลำปางชนะหมดละ วันนี้เนี่ย ฝางก็หาย ใช้ปะ ยังเปิ้งใจ๋ลูกเน้น ยัง เล่นละครก็ม่วน ละยังก็ม่วนนะ โอ้ย ไหนใค่หัวเนี่ยคนเดียว อกง่อมใจ๋ เออ ง่อมอกง่อมใจ๋บ่ เออ อะ ลูกเน้นเปิ้นเล่นละครก็เก่ง แม่เฮ้ย คนมันอย่างลูกเณรนี่นะ มันคนบ่งามบ่ดีอย่างแม่ ยกขึ้นมาเหียคน โอ้ ลูกเณรมันงาม ใผจะงาม อะหยะ ลูกเนี่ย ขอบคุณ ขอบคุณ โอ้ ถ้าอี่แม่มานี่นะ หื้อปาไปเซเว่นนี่ ซื้อขนมหื้อหมอ หื้อปาไปเซเว่นนอกนี่ สาธุ ขอบคุณที่ยังรักกัน อ่ะ เล่นอี่แม่ไป อี่แม่เหย ไปถือไปตือเฮา ยกขึ้นมา สมมุติว่านะ วันนึ่งวันใดเฮาล่วงลับดับขันไป เออ อี่แม่เขาจะเสียดายเฮาเมาะ เออ ผีต๋ายเณรรักนี่กะ อี่เนาะ เออ โธ่ ก็เปิ้นมีนะ เปิ้นจะสร้างอะหยังมาแหม เปิ้นจะเอาอะหยังมาอู้แถมหน่อ อี่เนาะ อี่แม่เขาจะไปก๋านฟังเฮาแหมละ เมื่อเฮามีแล้วนี่นะ เมื่อเฮามีนี่แม่อาจจะจังเฮา ก็เฮาเล่นละครมานี่ ตั้งดังก่อนแล้วเหรอ ตั้งดังก่อนละ ฮอดเฮาต๋ายไป เออ เฮ้ย กึ๊ดฮอดก็ง่อมแต๊ แฮ่แน่ อายามตี้มันดีๆ นี่นะ ตั้งดังเข้าใส่เหรอ เอ วันนี้ฝางแม่อาย ชัยปราการไปไหนหมด เออ แม่ศรีทรก็ได้ แม่สวรักษ์ก็ได้ แม่เล็กก็ได้ แม่หยังก่อ แม่พันธุ์ป่าบงก็บ่มาวันนี้ เออ น้องเบี้ยวหายไปไหน น้องเบี้ยว เออ น้องเบี้ยวเนาะ วันนี้น้องเบี้ยวไปตางใดหา ไปกาด กาว่าไปฮ้องเพลงตี้ไหนวันนี้ กระเป๋าสมปองอะ ว่าขอเพลงลมหายใจ๋ไปด้ามมุยเนาะ น้องเบี้ยว เออ ว่าขอเพลงนะ ลมหายใจ๋ไปด้ามมุย เอ๊ะ มีใผละกะหา เวลาก็เหลือแหมประมาณสัก 5 นาที เออ มีอยู่ก่อหา ถ้าไม่มีก็แค่นี้แหละ เนาะ ว่าใดเนี่ย ญาติโยมนี่นะ ถ้ามันแผ่วก๋างนี่นะ พอต๋อนป๋ายมาแล้วเหลือแหมสุดเวลาสุดท้ายนี่ มักจะลู่กั๋นโทรต๋อนเวลาสุดท้ายนี่ เฮาก็เข็ดเหมือนกั๋นนะ เออ เวลาจะบ่มีแล้วนะ ลู่กั๋นจะโทร เจริญปอน ไหว้สาเจ้า แม่ศรีพันธุ์ สระแก้ว ป่าไม้แดง หมู่ 9 ดอยสะเก็ดเน่อเจ้า ดอยสะเก็ด เด็ดสะกอยมาแล้วเน่อ โอ้ หมู่นี้เหนื่อย ลูกเณร เหนื่อยหยังแม่ งานขาวดำเยอะ แม่ก็เพิ่งจะไปอั้น เขาไปส่งสังสรรค์ อะหยังก็คนฮ้อง ส่ง อะหยังตานคาบ อะหยังนะ ส่งสการตานคาบอี้เนาะ เออ ไปส่งอุ๊ยมา เออ ก็คือแต่ก่อนนี่เมื่อเฮาตุ๊กข์เมื่อเฮายากเปิ้นก็ป้อนข้าวป้อนน้ำดูแลอยู่ พอเปิ้นดับขันธ์ไปก็ไปส่งกระสังกระสานตานคาบ อะหยังของเปิ้นเนี่ย แล้วก็ เดี๋ยวนี้มีในหมู่บ้านของแม่นี่นะ หมู่ 9 นี่แหมรายนึ่งนะ เณร จะเอาไปเสียวันพฤหัสนี่ อันนี้อายุน้อยกว่าแม่ไป 2 ปี๋ 2 ปี๋ เจ้า เออ 64 เขาได้ 64 64 เนาะ ปี๋เดียวอากับแม่ได้ 65 เนาะ ปี๋เดียว เออ อ๋อ แม่ 501 เนาะ เจ้า อ๋อ 501 นี่เต้าอ้ายเฮา อ้ายเฮาอยู่สันต้นดู่ สันปูเลย สันปูเลย สันต้นดู่ เออ อ้ายเฮาอยู่หั้นน่ะ อายุได้ 65 ละ บ่ใจ้ดอยสะเก็ดเนาะ ก็ดอยสะเก็ดนะกะ กะ เออ สันต้นดู่ สันปูเลยหั้นน่ะ อ๋อ ฮิมหลักปอนน่ะกะ ฝนตกก่อลุงเณร บ่มีแม่ ก็ตะกี้มืดตึ๊บมืดตึงอะ บ่าลังไปตกตังอันวัดฝายหินกั๋นเดียว วัดฝายหิน ฟ้าฮ้องฟ้าผ่า วัดฝายหินเงียบอย่างวันนั้นน่ะมันกะ เออ บ่ฮู้เนาะ อันนี้นะ เองก็บ่ฮู้ละเน่อ ตะกี้ฝนมาตะปู๊นแม่ก็ดีใจ๋ว่า เออ ฝนถ้าจะมาแล้วมืดมาปู๊นละ เออ แม่เดี๋ยวนี้แจ้งลึงหอน เหื่อย้อยซึกๆ นี่ จะได้กิ๋นเห็ดถอบแล้ว โอ้ แต่แม่เห็นเปิ้นออกในเฟซนะ เปิ้นออกในเฟซอะ เปิ้นบอกเห็ดถอบลำปางอะ หูหาบกั๋นน่ะ เณร เออ แต่บ่ฮู้ว่าเห็ดถอบสมัยไหนปี๋ไหนบ่ฮู้เน่อ ยินดีแม่เน่อ เจ้า ดูแลสุข อาตมาขอแหมสาย อ้อ มีก่อ ตะกี้เข้ามาตืดๆๆๆ ขออีกสายนึ่ง ขออีกสายเดียว แฮะ สายเดียวละอาตมาก็จะสวีวีวีละ เออ อาตมาจะสวีวีวีละ 46 หั้น สายเดียวแต๊กั๋นเนี่ย เจริญปอน ไหว้สาเจ้า อี่แม่อยู่ตี้ไหน บ้านแหลงศรีปีดาเจ้า แม่ติ๊บเจ้า แม่ติ๊บ ลำปางนั่นเนาะ แม่ติ๊บ บ้านศรีปีดาเจ้า บ้านแหลงศรีปีดาเจ้า เออ เจ้า เออ นั่น เอา อี่แม่บ่อู้ก็เฮา เอาละ อาตมาหมดเวล่ำเวลาอาตมาแต๊ๆ ละ อาตมาจะนำเอารายก๋านอำลาศรัทธาญาติโยมละแหะ สายเดียวก็สายเดียวแต๊นะ แต่มันน้อยใจ๋อย่างนึ่งว่าเปิ้นบ่อู้กับเฮา เปิ้นอู้กับวิทยุ ไปเจ้าสวิทยุปู๊น เปิ้นจะอู้กับเฮาอะเมาะ ก็เลยน้อยใจ๋อก อาตมาจะปิ๊กแล้วเด้อ สวีวีวีแล้วเด้อ กำอันใดตี้อาตมาเล่นไป มันบ่ถูกอกถูกใจ๋ศรัทธาญาติโยม เล่นพ่อง อะหยังพ่อง จะไปถือไปตือเน่อ ยกหื้อเหียต๋นเต๊อะ คนบ่ดีบ่งาม มันตึงเสี้ยงตี้อาตมาเนี่ย เออ จะใดก็ยกโต้ษยกต๋า ยกหื้อมันเหียต๋น มันถ้าถือถ้าตือมันเน่อ วันนี้ก็ขอขอบคุณต้านหัวหน้าสถานีวิทยุทุกสถานีวิทยุ แล้วก็ตลอดจ๋นเถิงช่างคอนโทรล ช่างเทคนิคทุกท่าน เจ้าหน้าที่ทุกฝ่าย ทุกสถานี ก็อาตมาภาพจะได้นำเอารายก๋านอำลาศรัทธาญาติโยมไปก่อน อังคารหน้า ถ้าบ่มีธุระอันใดก้อยมาปะกั๋นแถมใหม่ วันนี้โจคดีมีชัย จงเป๋นของศรัทธาญาติโยมทุกท่าน อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ